హలో అండి, మేమైతే రీసెంట్ గా విజిఆర్ గార్డెన్స్ వాళ్ళ దగ్గర నుంచి కొన్ని మొక్కలను అయితే మా పెరట్లో నాటడానికి అయితే ఆర్డర్ చేసాము. మా జాను పాప ఫస్ట్ బర్త్డే అవ్వడం వల్ల తనతో మొక్కలను అయితే నాటిస్తాము. వ్లాగ్ అయితే స్కిప్ చేయకుండా లాస్ట్ వరకు చూడండి. విజిఆర్ గార్డెన్ వాళ్ళ దగ్గర అయితే దాదాపు 5000+ ప్లాంట్స్, అదే విధంగా సీడ్స్ అండ్ యాక్సెసరీస్ అయితే ఉన్నాయండి. వీళ్ళైతే ఆల్ ఓవర్ ఇండియా అయితే డెలివరీ అయితే చేస్తారు. సింపుల్ గా మీరు www.vgrgardenswebsite.com కి వెళ్ళి మీరు మీ మొక్కలను అయితే ఆర్డర్ చేసుకోవచ్చు. అదే విధంగా స్క్రీన్ మీద కనబడుతున్న ఇన్స్టాగ్రామ్ పేజ్ నుంచి కూడా మీరు మొక్కలను అయితే ఆర్డర్ చేసుకోవచ్చు. వీళ్ళ ప్యాకింగ్ అయితే నాకైతే చాలా నచ్చిందండి. ఒక్క మొక్క కూడా చాలా డ్యామేజ్ కాకుండా అంత క్లీన్ గా ప్యాక్ చేశారు. మేమైతే కొద్దిగా బిజీ ఉండడం వల్ల కొరియర్ ఆఫీస్ లోనే 2 days అయితే పార్సల్ ఉన్నదండి. అప్పటికి ఏ మొక్కలు అయితే డ్యామేజ్ అవ్వలేదు. మొక్కల్ని ఈజీగా ఐడెంటిఫై చేయడానికి కోసం వీళ్ళైతే ప్రతి మొక్కకి నెంబరింగ్ ఇచ్చి ఇన్వాయిస్ కాపీలో అయితే మొక్క పేరు అయితే మెన్షన్ చేస్తారండి. మా జాను పాప ఫస్ట్ బర్త్డే అవడం వల్ల తనతో లక్ష్మణ ఫలం చెట్టు అయితే నాటిద్దాం అనుకున్నామండి. కానీ వర్షం కారణంగా పొలంలో తేమ అయితే ఎక్కువ ఉన్నది. అందువల్ల ఈ విధంగా పూలకుండీలో రెడ్ కలర్ చామంతి చెట్టును అయితే నాటించామండి. మీలో ఎవరైనా ప్లాంట్స్ కోసం చూస్తుంటే స్క్రీన్ మీద డిస్ప్లే అవుతున్న విజిఆర్ గార్డెన్స్ వాళ్ళ ఇన్స్టాగ్రామ్ పేజ్ కి అయితే మెసేజ్ చేయండి. కంటెంట్ నచ్చితే వీడియోని లైక్ చేసి మరిన్ని ఇంట్రెస్టింగ్ బ్లాగ్స్ కోసం మన ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి.